কই বা, বড় ভাইসাব কই রে বো, তুমি গাড়িত নাই দা? ওই, ওই, আমি গাড়িত রে ভাই, বারইছলাম অখানো। কই, অনো মিলসাই উলসাই থুড়া অনো আইছইন ফ্রেন্ড বন্ধু, তার লগে। তুমারে ভাইসাব দরকারর সময় রে ভাইসাব তুমারে ফোন দিয়া মিলে না। আজকে একটা সপ্তাহ ধরি তুমারে তুকাইরাম। কেনে, কিতা অইছে? খালি ঘুরাইরাম, ফোন ধরলেও খালি কও, ফোন ধরলেও খালি কও ঘুরাইরাম, কইয়া তো তুমার খবর নাই আর। অনে জরুরি যে সময় গেলেগি ভাইসাব বাদে ধরি রাখতাম কিতা? কিতা জরুরি? আমারে কস না কেনে তে তুই? জরুরি ভাইসাব হুনুক্কা, জরুরি একটা বিষয় আছে। আমি বাক্কা কদিন ধরি তো ইটা আমার রিসার্চ করাম আমি। প্ল্যানিং কইরা আমি অলরেডি কাম আগুয়াই লিছি। অউ যে রোজা মাস আইছে। আচ্ছা। এক সপ্তাহ গেছে। অউ সুযোগ যায় ভাইসাব পয়সা বানাইবার। কিতা মাতস বে পয়সা বানাইবার? কাম কররাম, অউ কিতা, কিতা? ভাইসাব, তুমি তো বুঝরায় না, রোজা মাস অইলো গিয়া পয়সা বানাইবার এক সুযোগ সুবিধাও আছে। আমি একটা চ্যারিটি অ্যাকাউন্ট আমি অলরেডি আমি রেজিস্টার করিলিছি, একটা নাম দিয়া। কিতা বে রেজিস্টার? কিতা মাতস বে? আমি তো বুঝরাম না কুনতা। ও বা ভাইসাব, অউ যে দেখো না তুমি টিভির মাঝে দেখো না নি, তুমার এই পয়সা পয়সা মাঝে তুলো। আচ্ছা। ইটা দেখছো না তুমি চ্যানেলে সইতা? ইটা তো দেখরাম, চাইরো মুখো দেখি। টিভি, অউ যে কত টিভি দেখো না তুমি, তারা দিয়ে তুলো। ও, ওলা আমি একটা কোম্পানি রেজিস্টার করিলিছি ভাইসাব। কইরা না নি, আমি দেশ থাকি থুড়া এই ফটো উটো কালেকশন করিলিছি। অউ যে ভাঙ্গা ওয়াল টোয়াল আছে, ভাঙ্গা মসজিদ টসজিদ দেখাইয়া, বেমারি এক চাইর পাঁচ জনর ফটো উটো তুলিয়া, ভিডিও কইরা, ইন্টারভিউ লইয়া আমি আনিলিছি ভাইসাব। অনে আমি চিন্তা করিছি কিতা জানো নি, অগু দেখাইয়া পয়সা কিছু তুলি লিমু। অউ মানুষর দিলও নরম আছে তো, রোজা মাসো মানুষর দিল নরম থাকে। যেতা কইবা মানষে অউ তো হুনবো আর পয়সা দিবো। তুই কিতা পাগল অই গেছত না কিতা বে? কেনে বা? পাগল তুই তো কিতা, তুই তো কিতা মাতস বে আমার লগে? আমি তো তুকাইয়া পাইরাম না। ভাইসাব, তো তুমি কুনতা বুঝো না রে বা ভাইসাব। অউ সুযোগ যাইবো, ই এক মাস জানো নি পয়সা তুললে কত পয়সা উঠবো জানো নি তুমি? থুড়া থুড়া বাদে দিলাইমু নে বা বাইট্টা বাদে আমরা। মানষে গিয়া দেখবো না কিতা, অউ ওয়াল যেখান ভাঙ্গা দেখাইছলাম, ইখান দেখবো না তা গিয়া কেউ নয়া তুলছইন না, তুলছইন না। আর যেগু বেমারির এগুর ফটো আনছি, এগুরে গিয়া কেউ তুকাইয়া নি পাইবো? আচ্ছা, তোর খেয়াল কিতা? তুই আধা দিবে আর আধা খাইবে? তো ওর আধা ত্যাগ হইতে ভাই, তে বা তিন ভাগর এক ভাগ দিমু, আর দুই ভাগ তো আমরাও রাখি দিমু, কেন? আর কাম টাম করা লাগতো না, ভাইসাব। তুই কিতা মাথাত অউতা বুদ্ধি লইয়া ঘুরাইরে না কিতা তুই আজকাল? বাবা, ভাইসাব, ইতা তো মানষে করের বা, মানষর দেখিয়া তো তুমার ইতা জিনিস শিখা যায় বা। মানষে তো পয়সা বানাবে। আমরার বাপ দাদাইন্তে কুনুদিন ইলা মানুষরে ঠগিয়া খাইছইন নি? তুই তো কিতা মাতস আমার লগে? আমি তো তুকাইয়া পাইরাম না। বার করছিলাম রে, ওই জায়গাটা ধান্দা বার করছিলাম। তুমি তো মানে আমার খেয়াল আছিল কই দেখমুনে তো কুনু টিভি টুভিত নি ধরিলাও, কুনু চ্যানেল কইরা নি যাওয়া যায় গিয়া, দেখমুনে অউতাত দেখাইয়া নি আরো কিছু তুলিতাম পারি, তারারে কিছু দিলাইলাম, আমরাও কিছু রাখি দিলাম। ইয়া, তুই তো বে, রোজা, আমি একটা জিনিস বুঝরাম না রে ভাই। আমরার রক্ত তুই অইয়া যেনে, আমরার বাপ দাদায় আমরারে কিতা শিক্ষা দিতা? আমরারে তো সব সময় কইতা যেনে, ভালা অইয়া চলিও, মানুষে বাদ কয় না করি, আর সব সময় মানষরে রেসপেক্ট দিয়া চলিও, মানষরে শ্রদ্ধা করিও। আর এখন তুই আমারে রাইতকাল 12টার সময় ফোন করিয়া কইরে, তুই কোম্পানি একটা লিমিটেড খুলিলিছত, অউ চ্যারিটির ব্যবসা করলিতে এখন, রোজা মাসো মানুষর দিল সফট থাকে, নরম থাকে, খালি ফটো আনছত কুয়াইতে বাংলাদেশ থাকি কইরে ভাঙ্গা মসজিদর একটা আর গরিব মানুষর, অউতা দেখাইয়া মানষর গেছে টেকা লইয়া তুই এক বছরে ইনকাম করলিতে। ইতা কিতা মাত মাতস আমার লগে? আমি তো অবাক অইযিরাম বে। ভাইসাব, ভাইসাব, অউতা দেখাইলেও রে ভাইসাব, মানষে তো দেখলেও একবার দিল নরম অই যায়। দেখবায় 100 phone, 50 phone, 200 phone, মানষে কন্টিনিউ দিলাইবো মানষে। পয়সা উঠি যাইবো ভাইসাব। এই, তুই যেনে খালি পয়সা আর ব্যাংকর চিন্তা কররে, এ? তুই দুনিয়ার বিচার দুনিয়ায় তো অই যাবে এক সময়। তুই তে কিতা মাতস বে? তুই, আমি বুঝলাম না, ইতা বুদ্ধি তোরে কে দিছে বে? ইতা তো রে ভাইসাব, অউ তো দেখরাম, অউ তো অনলাইন তো দেখরাম, অউ তো দেখিয়া তো মানে একটা জিনিস মাথার মাঝে আইছে বা। বেশি খাইতে গেলে কমও খাওয়া যায় না, বুঝছত নি? অউ যেনে অত বছর ধরি আমরা যেনে দেখরাম, মানষে যেনে ইতা করের, কত হাজার হাজার মানুষে ইতা কোর্ট অইয়া জানোস নি, জেলও খাটরা পর্যন্ত। দুই নম্বরি জিনিস করলে রে ভাই, একদিন করতে পারবা, দুই দিন করতে পারবা, তিন দিন, মানে চাইর দিন, আর পাঁচ দিনর দিন ধরা খাইবা যেনে খাইবায় অউ। বুঝছো নি? ই এক মাসও কি এক রহমতর মাস আইছে। আমরা কই দোয়া দুরুদ করতাম, আর তুই অনো বইয়া বইয়া চিন্তা কররে মানুষরে কিলা ঠগিয়া খাইতায়। তো মানষে যে খার, এই সময় দিয়ে দেখো না, এটা মানষে যে খার, ওইটারই দেখো না। এ, মানষে যেছা তা না করে বে। তুই মানষরে লইয়া টেনশন করে কেনে? মানষে খাইলে কুন্তা অয় না, আমি খাইলে, আমি অনে একটা বাকর ছিটা খাইলে অনে তুমি ইটা দুষ অই যায়। এই মানুষরে ঠইগা খাওয়া ইটা বালা জিনিস নি বে? ইটা বালা জিনিস নি? বালা জিনিস না, ইখান বুঝরাম। আমি তো, আমার তো, এই, তুই খালি ধান্দা ধান্দা কররে, বুঝছস নি? আমার তো মাথায় কাম করে না বে, তুই যেনে, তুই আমার ভাই অইয়া যেনে, অউলা চিন্তাধারা না তোর হামাই গেছে। এ? কিছু কিছু মানুষে দেখরায় নি, আমার ভাইয়াইন্তরেও নষ্ট করিলিরা এখন। অউটা বুদ্ধি হারাইয়া দিরা মাথাত। মানুষ আইছে, মানুষে দয়া করিয়া, মানুষে গরিবরে সাহায্য করে, আর তুই লাগি গেছত অউ ধান্দার চিন্তাত। হে? আমি আসলে জানোস নি কিতা, আমার রক্ত তো গরম অই যার এখন। তোর ইতা মাতইন না। মানুষে দান করে, এখন তুই কইরে, তোর তো ধান্দা তো বেশি বা ধান্দা দেখা যায় রে। গরিবরে, বেমার আজার মানুষরে দেখাইয়া তুই জিও করিলিতে, মানুষর টেকা খাইলিতে। হায় রে ভাই রে ভাই, আমি জীবনে কল্পনা করছি না, অউটা মাত তোর লগে আমার মাতা লাগবো। আমার কথা হুন, আমার কথা হুন, যেটা করিলিছত, করিলিছত। ইতা যেন আর কেউরে ই কমিউনিটিত বারইয়া ইতা সার্টিফিকেট দেখাইস না, যেন আমি রেজিস্টার করছি চ্যারিটি। মাইনষেরে বা ইতা বালা পাইতো না, ইতা বাদ পাইবো। যেরা, আমার কথা হুন, তুই মন দিয়া হুন। যুদি কেউ ইতা করেও, যুদি মাইনষে ইতা করে, আমরা তো দেখরাম বে চউখর দেখা, যেনে কত মাইনষে, কত মাইনষরে ঠইগা করে রে বা, হাজার হাজার মাইনষে করে, ওটা তুমি কইরা মাইনষে করে, করে না, হাজার হাজার মাইনষে ইতা করে। এ মাইনষে না করে যেছা তা বে, আমরা মাইনষর লগে ফাল দিলে অইবো নি? তুই আমার কথা হুন, মন দিয়া হুন। অউ যেনে তুই কথাগুলো কইলে যেনে ধান্দা একটা বার করছত, রোজা মাসো মাইনষর কিতা কইলে, কইলজা নরম। মাইনষর কইলজা নরম, গরিব গুরা দেখাইলে মাইনষে বড় বড় অঙ্কর দান করিলায়। তুই হুন রে ভাই, অউ এক মাসে কিতা, এক মাসে কিবা 10,000, 15,000 কিবা তুই দলা করিলিবে, তুলিলিবে। আর তুই ইনতাই গিয়া আধা দিবে কি না দিবে, ইটা তো তুই কইরে আধা দিবে, আধা দিতে নায়। ইটা তো মাইনষর হক মারিয়া খাওয়া, ইটা তো মাইনষর বউদ্দা লাগি যিবো তোর উপরে রে ভাই। ই দুনিয়াত আমি কই তোরে, ই দুনিয়ার বিচার দুনিয়াতে অই যায় এক সময়। আমরা চউখর দেখা বে। অউ যেরা যেরা ইতা করিয়া যেনে জেলুল খাটের যেনে, ইতা দুনিয়াত বিচার, দুনিয়াত আল্লায় দিরা নানি বিচার। আর তোর যুদি দুনিয়াত যুদি বিচারও অয় না, আখেরাতো গিয়া জুয়াব তো দিতে অইবো তোর। আখেরাতো গিয়া জুয়াব দেওয়া লাগবো নানি? দেওয়া লাগবো। এ চ্যারিটি একটা সন্ধান লইয়া, একটা অর্গানাইজেশন লইয়া রে ভাই, ইতা চুরচাট্টামি করা, ইতা চিন্তা মাথা থাকি দূর করিলা তুই। তুই যে অ্যাকাউন্ট তুই রেজিস্টার করছত রে ভাই, ওটা তুই ওটা ক্যান্সেল কর। তুই ওটা ক্যান্সেল কর রে ভাই, আমার কথা হুন রে ভাই। তুই ইতায় মাইনষর টেকা লইয়া খাওয়ার ধান্দা সন্দা ইতা বাদ দে। তুই যার গেছ থাকি ইতা আইডিয়া অকল আনছত রে ভাই, তারা যুদি করে না করে, আমরা রে ভাই ইতাত নাই। আমরার বাপ-দাদা ইতা আমরারে হিকাইয়া গেছইন না যেনে, গরিবরে দেখাইয়া যেনে, অ্যাকাউন্ট নম্বর দিয়া টেকা আইনা যেনে খাইয়া, ইতা অজম অইতো না বে, ইতা টেকা অজম অইতো না গিয়া। এক বায় না এক বায় বিপদো পড়বে। তোর কুন্তা অয় না, তোর ফুরুত্তার কিবা কুন্তা অইযিতো পারে। তোর অয় না, তোর অয় না, আমার উপরে কিবা, আমার উপরেদি কিবা যাইতো পারে জিনিসটা। ইতা চিন্তাধারা না রে ভাই, বাদ দে রে ভাই। মাইনষর টেকা মারিয়া খাওয়া, চ্যারিটির নাম লইয়া যেনে মাইনষর বিশ্বাস ভাঙ্গা রে ভাই। ইতা আমরা নায়, আমরারে হিকাইছইন না আমরার বাপ-দাদাইন্তে। তুই ইতা চিন্তাও করিস না। যেরা মারিয়া খাইরা, চ্যারিটির টেকা মারিয়া খাইরা রে ভাই, তারারে মারিয়া খাইতে দে। আমরার অত টেকার দরকার নাই। তোর যুদি দরকার লাগে রে ভাই, কইস আমারে, আমার যতউ আছে, তুই যুদি কুনু বিপদো থাকস, আমি তোরে সাহায্য করমু রে ভাই। ই যেনে মানুষর টেকা আইন্যা অ্যাকাউন্ট নম্বর দিয়া গরিব গুরারে দেখাইয়া রে ভাই, কুনু ফায়দা নাই। শুনা ভাই নু, শুনা ভাই, আমার কথা হুন, তুই ইতা যাইছিস না তুই। অউ টিভির চ্যানেলো, ঠিক আছে, তুই কইরে টিভির চ্যানেলো গেলে যুদি 100,000 উঠে, তোরে তারা দিবো 50,000, তারা রাখবো 50,000। অউ 50,000-এ কিতা অইযায়? কোটিপতি অইযিবে নি, বড় অইযিবে নি? 4 বছর, 3 বছর খাইতে পারবে, এর বাদেও তোরে ভাই হউ জাগাত আওয়া লাগবো। তুই উল্টা কইতে পারস কিবা, ও ভাইসাব, 2 বছর 3 বছর খাইতে আর আগামী বছর উল্টা করমু। কিন্তু ই দুনিয়াত, দুনিয়াত রে ভাই, আল্লায় দুনিয়ার বিচার দুনিয়াত করি দেইন এক সময়। আর এমন বিচার করবা, হে টেকা দিও কুল পাইতে নায়, টেকা দিও কুল পাইতে নায় রে ভাই। সোনা ভাই নু, তোরে আমি বড় ভাই হিসাবে কইরাম রে ভাই, সোনা ভাই, তুই ইতা মাথা থাকি বাদ দিলা। আর গরিব গুড়ারে যদি পারস রে ভাই, তে সাহায্য করিস। তো তোর আতে তুই দিলাইস, যদি মানুষরে বিশ্বাস করস না, আইজকাইল রে ভাই যে সিস্টেম আইছে, যে ডিজিটাল ওয়ার্ল্ড অইছে, এখন যেরা যদি গরিব গুড়ারে দিতায় চাও, তারার লগে যোগাযোগ করিয়া তারার ফোন নম্বরে পাঠাই দিলে তারা ছাড়া ই টেকা আর কেউ তুলতো পারতো নায়। ই বাটপারির চিন্তা বাদ দে, ই দুই নম্বরের চিন্তা বাদ দে, সোনা ভাই নু, সোনা ভাই নু। আমি তোরে আত জুড়িয়া কইরাম রে ভাই, তুই আমরার বংশর মাঝে ই কলঙ্কটা করিস না রে ভাই। মানুষে যেছাতা করুক, মানুষর লগে আমরার লগ নাই রে ভাই। পরার পয়সা খাইয়া, পরার পয়সা খাইয়া কুনুদিন বড় অওয়া যায় না। সোনা ভাই নু। ঠিক আছে, তুমি যেখান কইরায় বড় ভাই, সেখান ঠিক আছে। আসলে তো ইটা জিনিস রং। আমি যদি অনে খাইলাই এই দুনিয়া, ঠিক আছে, আমি খাইলতা পারমু, বাট উপরে গেলে তো পয়সা জবাব দেওয়া লাগবো। জবাব দেওয়া লাগবো। আমি করছি না ভাই, বুঝছো নি? মাথায় মানে ই জিনিস আইছে না আসলে। আসলে তো আমরা মনে করাম দুনিয়াত সবটা দেখতে খালি সুন্দর দেখরাম। আর উপরে যেন গিয়া কুন সুন্দর অইবো বা কিতা অইবো, ই চিন্তাত নাই। আসলে ভাইসাব, ইখান আমি একটা ভুল পথে পা দিছলাম। আসলে তুমার কথা রাইট ভাইসাব। ইতা বাদ দে রে ভাই, ইতা বাদ দে, ইতা বাদ দে। পারলে একজনরে সাহায্য করো, নাইলে নিরাই বই থাকো। বুঝছো নি কথা? ই যেনে সুট্টামি করার দরকার নাই রে ভাই আমরার। আল্লায় আমরারে বউততা দিছইন। আর ইতাত হামাইবার দরকার নাই আমরার। আর ইতা যেতা কুবুদ্ধি অকল তোরে দিরা রে ভাই, ইতা থাকি ইতারে কইস বুলে, ইতা তো আমরার নাই রে ভাই। আমার দেখো মাথার মাঝে তো এমনে আইছে না, আমি তো দেখরাম মানে মানষে তুমার ইজি বানাইলারা নানি পয়সা, ইতা দেখিয়া তো আমার ওটা মাথার মাঝে আইছে বুলে এতে আর আমিও কেনে করি না। বুঝছো নি? ও মানষর ওটা দেখিয়া ভাইসাব, ইতা আসলে তো ইটা রং জিনিস। আল্লায় জানো রে বা, ইতা জানো আল্লায় আমার মাথার মাঝে আনাইন না রে বা। আসলে আমি ভুল করছি রে বা। আল্লার ওয়াস্তে আমারে তুমি মাফ করো, এই কথা তুমারে আমি কইও, তুমারে আরো গুনার ভাগি বানাইছি। ওই, সোনা ভাই নু রে ভাই, ইতাত আমরা নাই রে ভাই। বুঝছো নি কথা না? আমরার গণগোষ্ঠী ইলা কেউ ইতা করছে না কুনুদিন। যে করে রে ভাই, তারারে করতে দে। আমরা ইতাত নাই। আর তোর মাথা থাকি ইটা বার কর। আর বার করিয়া ও কাইলকে ওটা ক্যান্সেল কর। ঠিক আছে ভাইসাব, ইখান ঠিক আছে। আমার কথা অইলো ভাইসাব, মানে, ই ঠিক আছে, আমি ইতা জীবনেও আর করতাম না। আর আমার কথা অইলো, যেবা যারা দিতা, ইতা জিনিস না দিয়া ডাইরেক্ট দেউক্কা তো, তে একজনে পাইবো নে, একজন গরিবে দেউক, ডাইরেক্ট দেউক্কা তো পাইবো নে একজন গরিবে। একটু আমার সমস্যা কিতা অইছে রে ভাই? রোজা মাসো যে মানষে কইন না নি, আমরা যেনে হুনিয়া আইছি যেনে রোজা মাসো শয়তান লক করা থাকে। ও মানুষর দিল টিল একটু নরম অই যায়। কুনু গরিব গুড়া দেখলে, ও রাস্তাত ফুতিতা আছইন ফুরুত্তাইন দেখলে, ভাঙ্গা মসজিদ দেখলে মানুষে চায় সাহায্য করতো। কিন্তু সমস্যা অই গেছে রে ভাই, ও যেনে কিছু কিছু মানুষ আছইন, যে ওতা যেতা তোরে কুবুদ্ধি দিরা, আর কুবুদ্ধি দিয়া যেনে ওতা অ্যাকাউন্ট ট্যাকাউন্ট বানাইয়া লইরা, ও এরা আমরার সমাজটারে নষ্ট করিলার। ও দেখ, আমরার চউখর দেখা রে ভাই, কত মানুষ আছইন, ও লন্ডনর মাটিতও জেল খাটলা, ও চ্যারিটির পয়সা চুরি করিয়া, যদি বালাটিকে বুদ্ধি খাটাইয়া যদি পয়সা বানাইছে, বানাইয়া যদি অ্যাকাউন্ট আস্তে আস্তে খাইতো, ও দেখ, মানুষে কয় না নি যেনে, হারাম পয়সা ইনকাম করলে রে বা, ইতা জলদি যায়গি, ইতা থাকে না, বরকত নাই ইতার মাঝে। ও গাড়ি লইলিলা, ও বাড়ি লইলিলা, মর্গেজ করিলিলা, বাদে একদিন না একদিন ধরা খাইয়া ও কত সম্মানী মানুষ অকল। আমরা তারারে দেখলে দেখতাম, আমরা টিভিত দুই একজনর কথা তো তুমরা জানরায়, টিভিত ঘটনা অইছে যেনে। যে তারারে আমরা কত সম্মান করতাম, তারারে আমরা লুক আপ করতাম। বাদে দেখা যায় তারা চ্যারিটির পয়সা লইয়া সুট্টামি করিয়া ঘর বাড়ি কিনিলিছে, গাড়ি কিনিলিছে। ইতারে ভাই আমরার দরকার নাই রে ভাই। যেছা যেছাতা করউক, তুই ইতা থাকি বারো। আচ্ছা, ঠিক আছে, অই যাবো নে, তুমি কই গেছো কইলে বারা, তে আর অনে রাখি। ওই, আমি রে ভাই বারা এখন আর, বুঝছত নি? আর কাইলকু তুই আইস, আমার অফ আছে, কাইলকু আইস, ইফতার করবে না অনো। আচ্ছা, আচ্ছা, ওকে ভাইসাব। তে আর রাখি দিন। ওকে, ওকে, তে আর ভালা থাকি, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম।